సార్ 10th క్లాస్ పేపర్ కరెక్షన్ పోయినారు కదా ఎట్లా అయినారు సార్ పిల్లకాయలు? కథలెన్నో రాశారు, కవితల్ని రాశారు, కట్టప్ప బాహుబలి యుద్ధాలు రాశారు పేపర్లో, బుక్కులెట్టు పేపర్లో. వేల వేల ఫీజులేల లోన చూస్తే ఏమి రాయాల, పేలు చేసే మనసు రాలరే. పేలైనా బాధ ఏల రాయొచ్చు మళ్ళీ మేల, సూసైడు థాట్స్ ఏల తప్పులే. కళ్ళు 2 పుస్తకాలు మాత్రమే చూస్తే చాలు, మంచి మంచి మార్కులెన్ను పొందవచ్చులే. చదువులేని గొప్ప వాళ్ళు చేశారులే ఎంతో మేలు, వాళ్ళలా బ్రతికితే మీరు సూపర్ హీరోలే.